ช้า เห็นว่ากรรมชั่วเป๋นดี เมื่อผลกรรมชั่วนี้ยังไม่ผลิผลเพียงใด เมื่อกรรมชั่วให้ผล คนชั่วจึงว่าชั่วจริง ขอถวายความนอบน้อมแด่พระรัตนตรัย มีพระพุทธเจ้าเป๋นต้น ขอถวายความเคารพพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการทั่วโลก มีพระเดชพระคุณพระธรรมเสนาบดี เจ้าคณะภาค 7 วัดพระธาตุดอยสุเทพเป๋นต้น และขออำนวยพรแด่ท่านผู้ฟัง ท่านผู้ชม สาธุชน พุทธบริษัททั้งหลาย วันนี้รายการธรรมทัศน์ของวัดพระธาตุดอยสุเทพ ออกอากาศทางสถานีวิทยุ วปท 2 จังหวัดเชียงใหม่ มีร้อยเอกจำนง ปัญญาวัฒโน เป๋นหัวหน้าสถานี ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสามประก๋าน บุญศีลบุญตาน ตี้ท่านผู้ฟังตังหลายได้กระตำบำเพ็งมา คุณงามความดีตี้ทำไว้ในอดีต และก๋ำลังจะทำเวลานี้ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย พระธาตุเจ้าหริภุญชัย พระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน พระธาตุเจ้าลำปางหลวง จังหวัดลำปาง เป๋นต้น ขอได้มาปกปักฮักษา ป้อแม่ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ทั้งสายโลหิต ทั้งญาติธรรมตังหลาย ตลอดเถิงข้าราชก๋าน ทหาร ตี้อยู่ในจังหวัดเจียงใหม่ และก๋ำลังปฏิบัติหน้าตี้อยู่ชายแดน ตำรวจ ครูบาอาจ๋ารย์ ป้อค้าพาณิชย์ เกษตรกรรม ค คนฮับจ้างใจ๊แรงงาน คนขับรถขับรา ทุกท่านตี้เปิดวิทยุฮับฟังเวลานี้ หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกคนทุกคน ตลอดกาลนาน ก่อนตี้จะได้ดำเนินรายการต่อไปนี้ ขอปากั๋นยกมือ 10 นิ้ว ไหว้พระพุทธพระธรรมพระสงฆ์ เอาไว้เป๋นสรณะตี้เปิ้ง ประนมมือขึ้นเน่อ ว่าพร้อมๆ กั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคณะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคละมุตตะมัง มาแล้วเน่อ ป้อออกแม่ออก มาแล้ว เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงเฮือน มาเถิงในเฮือน มาเถิงในมุ้งในสุด มาเถิงเต๋าไฟ มาเถิงในห้องน้ำ มาเถิงในวัด มาเถิงในรถ มาเถิงกู้ตี้กู้ตาง สำหรับต้านผู้ตี้เปิดวิทยุ FM และสถานีวิทยุต่างๆ ตี้เปิ้นถ่ายทอดมาเถิงบ้านเถิงจองเถิงหอเถิงเฮือนแล้วเน่อ ตั้งอกตั้งใจ๋ฟัง สุดสูสัง ละภะเต ปัญญัง ฟังด้วยดีย่อมได้ปัญญา ถ้าฟังบ่ดี ผกฟังเอากำผิดกำพลาด เอากำฮ้ายกำขาด ก็จะไม่ได้ปัญญา ฟังด้วยดีย่อมได้ปัญญา ฟังด้วยบ่ดี ย่อมได้บ่ปัญญา ปัญญาก็คือความฮู้ ความเฉลียว ความฉลาด ฟังบ่ดีก็ย่อมได้กำบ่ฮู้ กำบ่เฉลียวบ่ฉลาด ฟังไปเน่อ ปี้น้องตังหลาย กู้เจ๊า กู้เจ๊า 6 โมงเถิง 7 โมง ตุ๊ลุงจะนั่งประกาศธรรม หื้อต้านตังหลายได้ฟัง ฟังแล้วได้เก็บสอนอกสอนใจ๋ หื้อมีความฮู้ความเข้าใจ๋ในธรรม เพราะว่าธรรมะนี้มีความจ๋ำเป๋นสำหรับคนเป๋นอย่างมาก ถ้าว่าบ่มีธรรมแล้ว คนเฮาจะฮ้ายยิ่งกว่านี้ ตี้เฮาอยู่ได้มีความสามัคคีปรองดองกั๋น ก็เพราะธรรมะตังนั้น ตี้เฮาเดือดร้อน ลักจกของกั๋น ด่าตอกั๋น บุบหูตีต๋ากั๋น ก็เพราะขาดศีลขาดธรรม สิ่งเหล่านี้เฮาบ่ต้องก๋าน เฮาต้องก๋านแต่สิ่งตี้มีสาระมีประโยชน์ อะหยังทำหื้อสิ่งตี้มีสาระมีประโยชน์เกิดขึ้นกับเฮา ก็คือธรรมะ เยียะเจื้อใดจะหื้อมีธรรมะ หาโอกาสฟังจากตุ๊เจ้าพระนาย ผู้มีความฮู้ มีความฉลาด แล้วเอามาประกาศหื้อปี้น้องตังหลายฟัง ฟังแล้วเก็บใส่ใจ๋ไว้ จะได้เป๋นคนฮู้ คนฉลาด บ่ว่าคนนั้นจะนับถือศาสนาหยังก็ต๋าม ย่อมจะทำหื้อคนเฮาได้อยู่ตวยกั๋นได้อย่างมีความสงบเยือกเย็น อย่างมีความสุขบานหวานใจ๋ ทุกคนทุกชาติตี้เกิดมาในโลกนี้ ย่อมจะมีศาสนา คนบนดอย คนป่าคนเขา ก็มีศาสนาของเขา เอาผี เอาสาง มาเป๋นตี้นับถือ เช่น วันใดถ้าเผาป่า มันบ่ไหม้ ก็ไปบนบานศาลกล่าว หื้อผีหื้อสางดลบันดาลหื้อก๋านเผาป่านั้นไหม้ แล้วจะเอาครัวไปปลูก บ่ว่าจาติใดย่อมมีศาสนา เอามาเป๋นสรณะเป๋นตี้เปิ้ง แต่หมู่เฮาตังหลาย ตี้เปิดวิทยุฟังเวลานี้ เป๋นก๋านนับถือพระพุทธศาสนา พุทธะแปลว่าผู้รู้ ผู้ตื่น ผู้เบิกบาน นับถือพระพุทธศาสนา เป๋นศาสนาของผู้ฮู้ ผู้ตื่น ผู้เบิกบาน ผู้ฮู้ย่อมจะสอนไปในทางตี้ดี บ่มีก๋านผิดก๋านพลาด อย่างพระสัมมาสัมพุทธเจ้า ผู้ใดปฏิบัติต๋ามแล้วบ่ผิดบ่พลาด แล้วก๋านฟังเวลานี้ ฟังศาสนาของผู้ฮู้ บ่จ๋ำเป๋นตี้จะต้องแต่งเนื้อแต่งตั๋ว ชุดขาวกาชุดใดชุดนึ่งหื้อสะอาดสะอ้าน อยู่กับบ้านล้างถ้วยไปตวย นึ่งข้าวไปตวย ต๋ำน้ำพริกไปตวย เฝ้าหม้อแก๋งไปตวย ซักผ้าซักครัวไปตวย ฟังไปตวย บ่เสียก๋าน บ่เสียงาน ฟังได้สบายตบาย แต่ว่าขอหื้อมีความเคารพเลื่อมใสในพระธรรมกำสอนเหียก่อน คนเฮาถ้าบ่มีความเคารพ บ่มีศรัทธา บ่มีความเจื้อในธรรมแล้ว ทำอะหยังลงไปมันไร้ผล ถ้ามีความยึดมั่นถือมั่น มีความเจื้อแล้ว ฟังก็จะได้ผล ศาสตร์พุทธะแปลว่าผู้ตื่น ตื่นอยู่ตลอดเวลา บ่หลับใหล บ่หมกมุ่นอยู่ในอบายมุขต่างๆ แล้วก็ผู้เบิกบาน บ่มีก๋านโศก บ่มีก๋านเศร้า เสียแล้วเสียไป เพราะว่าของนั้นเป๋นของนอกกาย ต๋ายแล้วต๋ายไป บ่พิไรรำพัน บ่โศกเศร้า แล้วก็หมดแล้วหมดไป บ่พิไรรำพัน บ่โศกบ่เศร้า เป๋นคนฮู้ตวย ตื่นตวย เบิกบานตวย น่าจะขอเจิญจวนต้านผู้ฟังตังหลาย ได้ปากั๋นฟังธรรมะในตางพระพุทธศาสนา เปื้อจะสอนหื้อคนเฮานี้มีกิริยามารยาทเป๋นตี้เรียบร้อย เข้าหากั๋น ดูแล้วมันงาม มันผ่องใส เหมือนกับผ้าตี้เฮาพับแล้วงามๆ เอาใส่ตู้ เป๋นระเบียบเรียบร้อยดี ถ้าเฮาบ่ได้ยึดเอาธรรมะไว้ เหมือนกับของเอาใส่ตู้ ใส่ตี้อื่นไว้ มันคานกั๋น มันดูบ่งาม ก๋านตี้ทำจิตใจ๋หื้ออ่อนน้อมผ่องใส มีจิตใจ๋ตี้อ่อนน้อมอ่อนโยน เหมือนกับผ้าตี้เฮาพับเป๋นระเบียบเรียบร้อย เอาไว้เป๋นจั๊นเป๋นจั๊น ก๋างเก๋งเอาไว้ตี้นึ่ง เสื้อเอาไว้ตี้นึ่ง เป๋นอย่างเป๋นอย่าง เป๋นเกิบเป๋นกว้าน บ่สูนสานอูนอานกั๋น เอาไว้ของใผของมัน มองแล้วมันม่วนต๋า มันม่วนต๋าเข้าไปแผ่ม่วนใจ๋ หมู่นี้เป๋นต้น ตุ๊ลุงได้นำเอากำตี้เป๋นระเบียบเรียบร้อย มาเสนอหื้อปี้น้องตังหลายได้ฟังหลายวันแล้ว ลักษณะของคนตี้เสงี่ยมเจียมตน ถ้าว่าเป๋นไปได้ทุกคน เสงี่ยมเจียมตนนี้ มันจะงามเป๋นระเบียบเรียบร้อย บ่กระดกกระดัก แล้วก็ม่วนต๋าม่วนใจ๋ตวย หมู่นี้เป๋นต้น วันนี้จะได้นำเอามาเสนอเหมือนเก่าเหมือนเดิม ตึงหมดกั๋นมี 11 ข้อ ตุ๊ลุงได้อธิบายมาแล้ว หลายข้อแล้ว สี่ข้อห้าข้อแล้ว นึ่ง หื้อมีใจ๋อ่อนน้อม ใจ๋อ่อนน้อม อันนี้ถ้าใจ๋อ่อนแล้ว ก๋ายก็จะอ่อนตวย ปากก็จะอ่อนตวย ถ้าใจ๋กระด้างแข็ง ร่างก๋ายก็กระด้างแข็ง ปากก็กระด้างแข็ง ฟังก็บ่ม่วน ผ่อก็บ่ม่วน ข้อตี้สอง มามีความเจียมตน เสงี่ยมเจียมตน บ่อวดปากกล้ากางแข็ง ฮู้แล้วก็ทำเป๋นบ่ฮู้เหียก่อน หื้อเปิ้นอู้ของเปิ้น บางคนมันตึงมี บ่เจียมตน ฮู้ลกเหลือเปิ้น ถาม ก่ำลังถามเปิ้น สบายดีกา เอี้ย เปิ้นก็จะตอบว่าสบาย แล้วก็เปิ้นก็จะอู้เรื่องราวของเปิ้น บางคนนี่ยังบ่ตันได้อู้เตื้อ อู้ไปเหียก่อนแล้ว หมู่นี้บ่เจียมตน ลืมไป ฟั่งอู้ เปิ้นว่าลูกเปิ้นฮ้าย มันก็ลูกมันฮ้ายเหมือนกั๋นนะ อู้นักเหลือเปิ้นก่อน ถามว่าลูกคนนี้ดีก่อ เปิ้นกำว่า โอ้ ใค่ซนฮ้อย เออ ลูกข้าก็อย่างเอี้ย ซนเหมือนกั๋น กำเดียวก็สตางค์ กำเดียวก็ตกหั้นตกนี่ อันเนี้ยบ่เจียมต๋น ทั้งๆ ตี้เฮาถามเปิ้น เฮาเลยมาอู้เหียคนเดียว อันเนี้ยเฮาลืมไป บ่มีใผสั่ง บ่มีใผสอน หื้อเปิ้นอู้ของเปิ้นเหียก่อนก่า เฮาไปฟั่งอู้เรื่องของเฮาอีหยัง กั๋นว่าเปิ้น ผัวเปิ้นขี้เหล้า ผัวมันก็ขี้เหล้า อี้แหละเมาะ อันเนี้ยมันแปลกนะ คนเฮานี่นะ มันบ่ได้เสงี่ยมเจียมต๋น ว่าอันใดไปบ่ได้กึ๊ด ข้อตี้สาม บ่ถือตั๋ว ข้อตี้สี่ ไม่หยิ่งยโส ข้อตี้ห้า ทำตนเหมือนผ้าเช็ดเท้า ทำความสะอาดหื้อเปิ้น เตียวตี้ไหนก็จะสะอาดสะอ้าน ข้อตี้หก ทำตนเหมือนกับโคเขาขาด โคเขาขาด โคนี่ก็งัว เนี่ยเหมือนกับงัวตี้บ่มีเขา หรือเขาปุดไป บ่นับได้นับขวิดใผ บ่นับได้นับไปตักใผ ว่าหื้อใผ พิจารณาหื้อถูกต้องก่อน จะไปเบกใผส่องหน้าส่องต๋าล้ำไป คนตี้มันบ่ฮู้จักมักคุ้นกั๋น คนตี้บ่ใจ้เป๋นเกยกั๋นเป๋นส่วนตั๋ว เป๋นโคเขาขาด เขาขาด บ่ขวิดใผ เพราะว่าเหมือนกับบ่มีเขา บ่มีกำฮู้ อู้กับครูบาอาจ๋ารย์ อู้กับผู้เฒ่าผู้แก่ อู้กับพระสงฆ์พระเจ้า มีกิริยาวาจ๋าเรียบร้อย เออ บางคนตุ๊ลุงไปได้ยินเขาใส่ มันใค่เกินลงไป เหมือนกับงัวมีเป๋นสามเขาสี่เขา คันเตื้อเฮาไปเยี่ยมคนป่วย เฮาใค่ถามคนป่วย จะได้ระบายความฮู้สึก จากจิตจากใจ๋หื้อเฮาฟัง ทั้งๆ ตี้คนป่วยยังอู้ได้อยู่ เจียะ ต๋อนเฮาถามกำใดไป คนตี้เฝ้านี่อธิบายหื้อเสร็จ คนตี้เป๋นพยาธิยังอู้ได้ไปเปืองอยู่ บ่หื้อได้อู้แล้ว คนตี้เฝ้าคนเป๋นพยาธิ อู้เหียหมด เออ เฮาก็ตั้งใจ๋ไปเยี่ยมคนเป๋นพยาธิ บ่ใจ้ว่าไปเยี่ยมคนเฝ้า คนเฝ้าอธิบายหื้อเรียบร้อย เออ ถ้าเปิ้นปากบ่ได้ บ่ฮู้สึกตั๋ว อันนั้นก็ว่าไปแถมอย่าง เตื้อเฮาถามผัว เมียตอบไปเหีย ถามเมียผัวตอบไปเหีย หื้อเปิ้นอู้กั๋นพ่อง แบ่งกั๋นอู้เหียพ่อง อย่าไปฟั่งอู้คนเดียว มันเป๋นมารยาทอย่างนึ่ง แล้วมันเป๋นคุณธรรมอย่างนึ่ง ถ้าเฮายังบ่ทำตั๋วหื้อเหมือนกับงัวเขาปุดเขาขาด มันจะขวิดไปเลยอย่างเงี้ย ว่าไปเลยอย่างเงี้ย ไปตวยกั๋นสี่คนห้าคน เปิ้นสัมภาษณ์เปิ้นถาม ก็ป่อยหื้อคนอื่นอู้พ่อง ตั๋วใก้ส่งเสริมกั๋นเมื่อลูน เปิ้นเบนหน้าไปหาคนใด หื้อคนนั้นตอบ มารยาทอย่างอี้ ถ้าทำได้จ๊าดดี ถ้าเบนหน้าไปหาเฮา เฮาเป๋นคนตอบ เปิ้นปุจฉาโจทนากับใผหื้อคนนั้นตอบ อันเนี้ยจะเป๋นมารยาทตี้ดี เป๋นจริยธรรมตี้ดี เป๋นคนตี้น่า คุณธรรมตี้ดี เพราะว่าตุ๊ลุงมีประสบการณ์เรื่องนี้มา เปิ้นถามผัวก็หื้อผัวตอบ เปิ้นถามเมียก็หื้อเมียตอบ ตอบไปเจ้าอั้นน่ะ เปิ้นบ่ใจ้ เค้นเอาความอย่างเต้าใด มันเหมือนกับเปิ้นสอบคดี ถ้าผัวผิดพ่อง เฮาก็บ่ทักท้วงในตี้หั้นนะ หื้อมันแล้วกั๋นไปอะ บางคนนี่บ่ใจ้อย่างอั้น เปิ้นว่ามากับกั๋น ห้าคนกับกั๋น เอาแล้วละ บ่ใจ้ลอ สี่คนน่ะกะ นายนั้น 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 เนี่ย มันไปเบรกกั๋นส่องหน้าส่องต๋า มันผิดจรรยามารยาทของคนตี้จะเป๋นคนดีได้ เพราะฉะนั้น ตี้ตุ๊ลุงนำมาเสนอ บางคนก็ฮู้ บางคนก็บ่ฮู้ ปี้ฮู้สอง น้องฮู้นึ่ง เฮาต้องเป๋นคนมีจิตวิทยาตวย วิทยาตางจิต เปิ้นใค่อู้คนนึ่ง ตั๋วไปตอบแตนเหีย บ่มีจิตวิทยา เปิ้นตอบผิดน้อยเดียว เปิ้นก็บ่ใจ้เอาความอย่างเต้าใดอะ เปิ้นว่าห้าคน ตั๋วหันมีสี่คนก็ดักไว้หั้นเหีย หื้อมันแล้วกั๋นไปเหีย ถ้าจะว่าก็ว่าต๋อนตี้เปิ้นไปแล้ว บ่ใจ้ห้าคนนะตะกี้นะ สี่คนเน่อ เยียะ อย่างกับมีลูกศิษย์ของตุ๊ลุงต๋นนึ่ง เขาว่า เปิ้นมาถามว่า ตุ๊ลุงเดี๋ยวนี้ดังนะ เปิ้นเอาเหียแล้ว เออ ไอ้ เดี๋ยว หลวงพ่อเดี๋ยวเนี้ยดังไปแถวสมุทรปราการโน่นว่า เอาเหียแล้ว ผิดเหียแล้ว ถ้าเฮาตั๊กกำหั้นมันจะอายอะ เฮาว่าตะกี้ว่าผิดเน่อ อะหยัง ดังไปเถิงอี้ก่า แถวนี่เป๋นกำเมืองโล บ่ใจ้กำไทยโล เยียะ เฮาต้องว่ากั๋นเมื่อลูนแล้วมันบ่จังกั๋น ถ้าเฮาไปเบรกกำหั้น เนี่ย เอา มีหลายอย่าง ลองกึ๊ดเอาเต๊อะ จะไปฟั่งแซงกั๋น เหมือนกับบ่ฮู้เหียก่อน ทำเป๋นงัวเขาวอกเขาขาด บ่ต้องไปขวิดไปลุบลุบลุบ ฟังจ๋นบ่ฮู้เรื่อง อันนี้เป๋นข้อตี้หกตี้ตุ๊ลุงนำมาเสนอ ทำเหมือนกับโคเขาขาด แล้วเปิ้นจะฮักกำอู้กำจ๋าของเฮา เออ ข้อตี้เจ็ด ทำตนดุจงูพิษที่ถูกถอนเขี้ยว เปิ้นว่าหื้อทำตั๋วเหมือนกับงูตี้มีพิษ ตี้ถูกถอนเขี้ยวเหียแล้ว ทำตนเป๋นอย่างอั้น ความจริงเฮายังมีเขี้ยวอยู่ เฮายังมีเล็บอยู่ ทำตนไปอั้นก่อน อย่าไปโอหังสลิด เออ แต๊เน่อ ป้อออกแม่ออก บางคนหันหน้าแล้วก็ เฮาก็ตึงบ่ใค่กิ๋นเส้นละ มันอวดฮู้อวดหลวกนำไปนะ เยียะหยังบ่เสงี่ยมเจียมต๋น สะโฮกสะฮาก หันก้าสลิดแล้วก็ใผบ่ใค่ปอใจ๋แล้ว ยิ่งปากออกมาซ้ำบ่ม่วน เออ แปลกนะ คนเฮานี่นะ บางทีจังเปิ้นก็ถามหาเปิ้นอยู่ เนี่ย เฮาก่ำลังไป ถามเฮาว่า มาตวยใผ โอ้ มาคนเดียวเหียแต๊วันนี้ ไอ้วอกนั้นมากะ เนี่ย เฮ้อ ก็จังเปิ้นก็ถามหาเปิ้นอยู่ มันแปลกนะ ลองกึ๊ดใจ๋เอาเต๊อะ อันนี้เป๋นเรื่องหญ้าปากคอกนะ หญ้าตี้มันอยู่ฮิมคอกนั่นน่ะ คนเฮาบ่ได้กึ๊ด บ่ได้เอามาใจ๊ งัวควายตี้มันป่อยออกคอกแล้ว หญ้าปากคอกมันบ่กิ๋น ไปกิ๋นหญ้าตี้อื่นปู๊น ฟั่งเยียดฟั่งยู้กั๋นออกไป มุ่งหน้าไปตี้อื่นปู๊น ความจริงหญ้าปากคอกนั้นงามจะต๋าย บ่ต้องเตียวไปไก๋ บ่กิ๋น ไปกิ๋นตี้อื่นปู๊น บางกำน่าจะอู้แต๊ๆ บ่อู้สักกำ ไปอู้กำตี้บ่สร้างสรรค์ กำปากกำคอ สลิดปิดป้าง หื้อมันอยู่ในกรอบ เฮาไปหันแม่ญิงตี๋มวย เฮาไปหันแม่ญิงเต้นเต้นดีดดีดอยู่ในบนเวที ผ่อแล้วมันบ่งามต๋า สลิดอย่างป้อจาย ทำตั๋วเป๋นป้อจาย ทำหื้อมันผิดมนุษยชาติ เมื่อเฮาฮู้อย่างอี้แล้ว เปิ้นว่าหื้อปฏิบัติต๋ามหลักธรรมตี้ว่า อัตตัญญุตา หื้อฮู้จักต๋น ว่าเฮาว่าโดยชาติตระกูลยศศักดิ์สมบัติบริวารความฮู้ หน้าตี้เฮามีเจื้อใด แขกมาก๋าฮ้อง คนแต่ก่อนเปิ้น เมียกาลูกกา เซาะเมี่ยง เซาะมูลี เซาะน้ำ เซาะขันหมาก เอามาตำหื้อผัวอู้เหียคนเดียว เมียก็ไปเยียะก๋านต๊อบๆ แต๊บๆ ตังในเฮือน บางทีนี่ บ่ไปเซาะหยังสักอย่าง เปิ้นมาหา บ่ได้ทำต๋ามหน้าตี้ บ่เสงี่ยมเจียมต๋น เจื้อเฮาว่านั้น เป๋นงูตี้มีปิ๊ษ แทนตี้จะเอาน้ำเอาต้ามาสู่หื้อเปิ้นกิ๋น เอาผ้าเย็นหื้อเปิ้นเจ็ดเนื้อเจ็ดตั๋ว อู้สุนกับผัว เปิ้นถามผัว ตั๋วตอบแตน อันเนี้ยมันเป๋นหญ้าปากคอก ผู้ฮู้ตังหลาย เปิ้นหันแล้วเปิ้นติเตียนในใจ๋ ว่าหมอนี้หยังมาเกินกับผัวแต๊ เกินแต๊เกินว่า ใค่ได้ความจริง แต่เฮาตอบแตนเปิ้นอาจจะเป๋นความจริงก็ได้ เปิ้นมาหาใผ เปิ้นมาหาเมียก็หื้อเมียต้อนฮับ มาหาลูกก็หื้อลูกต้อนฮับ บ่ไปยุ่งกับลูกกับเต้า ทำเหมือนกับงูตี้เปิ้นเอาปิ๊ษออกแล้ว งูบ่มีปิ๊ษอี้เต๊อะ แล้วมันโล่งใจ๋นะ อันนี้กำฮู้กำหลักตี้สอนหื้อปี้น้องสิบสาวจาวบ้าน หื้อได้นำไปประพฤติปฏิบัติ เปิ้นถามตุ๊เจ้า เณรตอบแตนเหีย ขะโยมตอบแตนเหีย ไปตี้ไหนลุง ไปมานิมนต์เปิ้น นิมนต์วันตี้หยัง เปิ้นบอกวันตี้นั้นตี้นี้ โอ้ เปิ้นบ่ว่าง อย่างอี้เป๋นต้น ควรตี้จะหื้อเปิ้นไปหาตุ๊หลวง ไปหาเจ้าอาวาส แล้วเจ้าอาวาสจะได้บอกหื้อเปิ้นต๋ามความจริง จะได้ฮับนิมนต์ บ่ได้ฮับนิมนต์ มันเหลือกั๋น แสดงปิ๊ษออกมา ผูกออกมานั้นมันบ่งาม บ่ดี พยายามปฏิบัติต๋ามหลักธรรมนี้เต๊อะ ถ้าเฮาได้เยียะจาอี้แล้ว จะมีคนฮัก จะมีคนชอบ สังคมเฮาก็อยู่กั๋นม่วนอกม่วนใจ๋ ถ้าเปิ้นอยู่ตี้ไหนตังใดนำเปิ้นไปหา อันนี้ก็ไปแถมอย่างเป๋นก๋านต้อนฮับขับสู้กับคน เฮาฮู้ไปเหียปัดตกปัดเสี้ยงนั้น มันไปล้ำเปิ้น มันมีปิ๊ษ บางทีก็ปิ๊ษน้อยเดียว ฮู้น้อยเดียว ถามไปถามไปบ่ฮู้เรื่องละ ฮู้เปิ้นปั้นตักหื้อดักหัวอยู่ อย่าไปฟั่งเตื้อ เหมือนกับเฮาบ่ฮู้บ่หลวกอย่างเนี้ย คบคนได้กู้จั๊นกู้ระดับ เข้าจั๊นไหนก็ได้ คนจาอี้ เตื้อเฮาไปถาม คุณงามความดีทำไว้ ไปอู้อวดตั๋วเหียหมด ตกหมดเสี้ยง บ่หื้อฝ่ายนึ่งได้อู้ตวย คนสองคนนั้นน่ะ ตั๋วอู้เหียคนเดียว ปี้น้องตังหลาย ลองเปิดทีวีผ่อเต๊อะ บางทีเฮาเป๋นดีเอ็นดู มาบ่ได้ บ่ได้อู้ หมอนั้นอู้เหียคนเดียวหมด บ่เปลี่ยนกั๋นอู้ คนฟังมันก็อารมณ์เสีย หมอนี่ยังจะใด มาตวยกั๋นสองคน ป่อยหื้อเปิ้นดักไปเหีย ตั๋วอู้เหียคนเดียวหมด ในวิทยุก็ต๋ามเต๊อะ สนทนาปราศรัยกั๋นในวิทยุ สามคนสี่คนกับกั๋น เปิ้นบ่ได้อู้สักคน มันอู้ไปบ่ตกบ่เสี้ยง ใผแม้นออกมาก็ต่อ ใผแม้นออกมาก็ต่อ ผ่อแล้วมันบ่ม่วนต๋า บางคนรำคาญ ปิดวิทยุ ปิดทีวีเหีย บ่ฟังบ่ผ่อ เปลี่ยนกั๋นอู้คนกำสองกำ แล้วต่างคนต่างมีความฮู้เหมือนกั๋น ความฮู้นี่อาจเรียนเทียบเท่ากั๋นได้ แต่ว่ามารยาทก๋านอู้ก๋านจ๋านั้นมันเทียบเท่ากั๋นบ่ได้ หยุดหย่อนผ่อนยานเอากั๋น เอาแบบตี้พระพุทธเจ้าของเฮา เรียกว่ามัชฌิมาปฏิปทา เดินสายกลาง เฮาก็อย่างเดียวกั๋นตี้ฟังเวลานี้ ใค่อู้เต๋มตี้ก็หยุดเหียก่อน หื้อเปิ้นอู้เหียก่อน ถ้ามันฉายเดี่ยวนี่ก็บ่ว่า อย่างตุ๊ลุงอู้บ่าเดี่ยวนี่อู้คนเดียว อู้ได้ตลอดเวลา ถ้ามีเปื้อนมาอู้เหีย เฮาก็เปิดโอกาสหื้อเปิ้นอู้เหียพ่อง เอาละเน่อ ปี้น้องข้องป๋ายตังหลาย ขวายแล้วเน่อ ใผตี้ยังบ่ลุก ลุกเหียเน่อ วันเสาร์วันนี้ เถิงเปิ้นจะปิดก๋านปิดงานก็นอนอยู่ก็ได้ ตื่นเหีย ฟังธรรมะธัมโมหื้อเข้าอกเข้าใจ๋ ฮัลโหล ครับผม ขอถามปัญหาหน่อยเนอะ ข้าถามปัญหาว่าอคติสี่เนี่ยมันมีหยังพ่องจ๊ะ ก็เดี๋ยวว่าอคติสี่มีสี่ข้อ อคติสี่มีสังพ่องจ๊ะ ใผตอบได้ตอบมาเน่อ ฮัลโหล เอาไหว้สาเจ้าตุ๊ลุงเจ้า โอ้ ได้เลยเนาะ ได้เลย อคติสี่ หนึ่ง อคติสี่มีฉันทาคติ ลำเอียงเพราะชอบ โทสาคติ ลำเอียงเพราะชัง โมหาคติ ลำเอียงเพราะหลง ภยาคติ ลำเอียงเพราะกลัว เจ้า เอาแถมกำเนาะ ฉันทาคติ ฉันทาคติ ลำเอียงเพราะชอบ โทสาคติ อี้ก่ะ ลำดับ ดี ลำเอียงเพราะชัง โมหาคติ ลำเอียงเพราะหลง ภยาคติ ลำเอียงเพราะกลัวค่ะ หมดละค่ะ ถูกต้องเน่อ ถูกต้องแล้ว โอ้ ดีอกดีใจ๋กับน้องพิสมัย ฮัลโหล ฮัลโหล ไหว้สาถามปัญหาครับ หัวใจ๋ของนักปราชญ์มีสี่ข้อ สุ จิ ปุ ริ อยากถามว่าสุคือหยัง จิคือหยัง ปุคือหยัง ริคือหยัง ครับ เอา ตอบแถมเน่อ หัวใจ๋นักปราชญ์ ใผใค่เป๋นบัณฑิตนักปราชญ์ หื้อมีสุจิปุริ สุจิปุริคืออะหยัง ฮัลโหล เจ้า ไหว้สา ตอบครั้งหนึ่ง ตอบแถมแล้ว เจ้า หนึ่ง สุคือการฟัง สอง สอง จินี่คิดไตร่ตรอง จินตนาการไตร่ตรอง ปุ ปุจฉาก็คือถามเนาะ ถาม ไต่ถาม ถามข้อข้องใจ๋ แล้วก็ ริ สุดท้ายก็ ริ ค่ะ คือ จดเอาไว้ค่ะ เผื่อสงสัยแล้วก็จดเอาไว้ ถามแล้ว ถามแล้วเข้าใจ๋แล้วก็จดเอาไว้ ลิขิตเอาไว้ ลิขิตเอาไว้ ถูกต้องแล้วเน่อ ถูกต้องแล้ว หัวใจ๋นักปราชญ์ ใผใค่เป๋นคนมีความฮู้ หื้อ ฟังนักๆ ผ่อนักๆ เรียกว่าโสตทัศนศึกษา เข้าตังต๋าก็ได้ เข้าตังหูก็ได้ ฮัลโหล สวัสดีครับ เออ ฟังตุ๊ลุง ฮะ ฟังตุ๊ลุงมาเมินแล้วครับ เออ ฟังตุ๊ลุงมาเมินแล้ว ตรงใจ๋ปี้คนตะกี้ยังเก่งในปัญหาธรรมะครับ ฮะ ปี้สาวคนตะกี้เก่งปัญหาธรรมะ โอ้ เก่งธรรมะนะ เก่ง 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 ผมคณะผมบัวผินน้อยมาก่อน เก่งเหมือนกั๋นหมด ถามเปิ้นสักข้อนะครับ เออ อันรัตนะสามอย่างมีบ้าง แต่ละอย่างมีความหมายว่าอย่างไรครับ เออ รัตนะสามอย่างมีหยังพ่อง เอา ใผตอบได้ตอบเน่อ รัตนะคืออะหยัง สามอย่างมีหยังพ่อง เอา ตอบมาเน่อ ใผตอบก็ได้ พิสมัยตอบก็ได้ น้องป๊อป น้องอาร์ม น้องบิม น้องพิมพ์ น้องบิว น้องโก้ ใผตอบก็ได้เน่อ ฮัลโหล เอาไหว้สาเจ้ายังเหมือนเดิม เออ รัตนะก็คือสาม ฮะ มาตราที่ว่าพระพุทธ พระธรรม พระสงฆ์นะเจ้า เออ รัตนะแปลว่าหยัง สาม ใจ้กา รัตนะ รัตนะก็คืออะหยังอะ ตี้เปิ้นเอา เปิ้นแปลว่า เปิ้นเอาใส่หัวแหวนน่ะ รัตนะคืออะหยัง แก้ว เออ แก้วสามประก๋าน เออ รัตนตรัย แก้วสามดวง คือพระพุทธ พระธรรม พระสงฆ์ เอ๊ะ หยังหื้อพิสมัยตอบคนเดียวหา น้องๆ หมู่นั้นมีไหนหมด จ้วยกั๋นตอบพ่องก่า 053-121-058 ฮัลโหล ฮัลโหล เออ ตุ๊ลุงก่อเจ้า ตุ๊ลุงเน่อ ไหว้สาเจ้า เออ อันข้าเจ้าจะขอถามว่า อันก๋านทำบุญนี่นะเจ้า ตี้เฮาทำบุญหื้อกับคนพิก๋านเนี่ยเจ้า มันมีคนบอกว่า เกิดมาจาติหน้าเฮาจะได้ไปเป๋นลูกเป๋นหลานของคนพิก๋านแต๊ก่อเจ้า อันจิตใจ๋นี่มันบ่แน่นอนนะ มันของใผของมัน เจ้า ถ้าเฮาผาถนาฮ่วมกั๋น ก็จะได้ไปฮ่วมกั๋นแถม คือบ่ได้ผาถนา บ่ได้ผาถนาก็ เฮาหื้อเปิ้น เฮาเอ็นดูเปิ้น เปิ้นจะมาต๋ามกาดเอื้อเจ้า เออ บ่เป๋นหยัง บ่เป๋นหยัง เฮาสงเคราะห์เปิ้น เออ น่าจะ เออ เฮาบ่ได้ผาถนาก็จะบ่ฮ่วมกั๋น เจ้า เออ คือความเอ็นดูเปิ้นอี้บ่ได้เจ้า เออ สงเคราะห์เอ็นดูตานไปเต๊อะ บ่เป๋นหยังนะตุ๊ลุง เออ โอ้ ตุ๊ลุงก็จะเยียะก่ะ หมู่ตี้มาต๋ายกลับก็มีนะ เจ้า หมู่ตี้เฮาเป๋นเจ้าภาพเปิ้นก็มี เจ้า บ่มีหยังสักอย่างมาเป๋นเจ้าภาพศพหื้อเปิ้น เออ อันนี้เฮาก็มี เฮาก็จะตานหื้อเปิ้นนะก่ะ ตั๋วคนต๋าบอดอี้เนาะ เออ ต๋า แข้งกุดขากุดอี้ เนาะ เออ เออ นะ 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 เปิ้นจังมาขอทานต๋ามกาดเนี่ย เขาเจ้าขายครัวตี้กาดเนาะ เออ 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 แล้วก็เจ้าจังหื้อเปิ้น แล้วเขาว่า เออ ฟังเน่อ จาติหน้าจะได้ไปเป๋นลูกเป๋นหลานเปิ้นเน่อ เออ หมู่นี้มันเป๋นมารเน่อ แม่ออกเน่อ เออ ปานมันว่าสร้างสรรค์นะ มันกึ๊ดเอาคนเดียว ว่าเอาคนเดียว อ๋อ บ่มี ในหลักพุทธศาสนาบ่มี อ๋อ นะครับเจ้า ขอแค่แน่ใจ เออ ก็เลยมาถาม ต๋อนนั้นเฮาเลี้ยงหมา ต๋ามน้อยเฮาก็ได้เป๋นหมาก่ะ เป๋นลูกหมาก่ะเนาะ มันบ่สร้างสรรค์นะ ว่าไปเลยนะ อ๋อ เอาแมวมาเลี้ยง เฮาเข้าแมว แถมจาติหน้าก็ได้เป๋นลูกแมว แต๊นะ ขอบคุณนะเจ้า เจ้า เจ้า มันบ่สร้างสรรค์นะ ฮัลโหล ฮัลโหล ตุ๊ลุงเจ้า เออ ตุ๊ลุงเน่อ ถ้าไปหาตี้วัดใค่ฮู้เบอร์โทรเจ้า ฮู้เบอร์โทร เจ้า เอ้า ก๋ำปากก๋าเน่อ เจ้า 121 121 ได้ละ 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 121 100 100 เออ แล้วก็ 121 222 222 นี่เนาะ เออ แล้วก็ 057 57 233 233 แล้วก็ 233 แถม 8233 เออ อันสองอันตังบนนี่ไปกด อย่าไปลืมกด 053 เน่อ เจ้า 053 121 100 เจ้า แล้วก็ 253 121 222 เจ้า 057 233 233 เออ ถ้าใค่มาหาตุ๊ลุงนะ เจ้า ขึ้นมาตี้กิโล 10 เนี่ย มาตังแม่ริมนะ เจ้า มีพระนาคปกใหญ่ๆ 9 ศอก 9 นิ้ว อยู่หน้าวัดนะ เจ้า อยู่ตังเหนือประตู๋หั้น แม่ออกอยู่ตี้ไหน อยู่บ้านธิเจ้า บ้านธิกา เจ้า กิ๋นข้าวหรือยัง ยังเจ้า นั่น ฟังตลอดเลยเจ้า ยังกิ๋นเตอ เจ้า ถ้ารบกวนตะเย็นนะเจ้า ฟังตึงวันแหละ ฟังตึงวันเจ้า ม่วนก่อ น่าจะศรัทธาถึงว่าจะไปแอ่วหาเนี่ย เออ อั้นกา เจ้า มาวันเสาร์วันติ๊ดเน่อ เจ้า เจ้า โทรมาเหก่อนเนาะ เจ้า เจ้า โทรมาถามเหก่อน อยู่บ่อยู่ อ๋อ เออ เนี่ย มันล่ำได้อยู่เอี้ยนี่ วันเสาร์นะ เจ้า เออ เจ้า เจ้า โจคดีเน่อ เจ้า เออ โจคดี เอาละเนาะ ปอสมควรแก่ก๋าลเวลาแล้ว อยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก้าขึ้นเน่อ ยกมือไหว้เน่อ จะปั๋นปอนแล้ว สัพพะโรคาวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวรามะติกันโต นิพพุโตจะตุวัง ภะวะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภะวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สถานีพระพุทธศาสนา ฝากเสียงลอยมาบอกบรรดาญาติโยม ที่มีใจใช้ธรรมชโลม ที่มีใจใช้เพลงชโลม บอกบรรดาญาติโยม ให้ฟังคลื่นนี้ สถานีตั้งไม่ไกลไม่ไกล ตั้งอยู่ทั่วเมืองไทย ชวนคนใฝ่ธรรมดี เชิญฟังกันทั้งวัน ดีเจสร้างสรรค์พากันสุขี ใครอยากฟังธรรมเชิญทางนี้ ใครอยากฟังธรรมเชิญทางนี้ หรืออยากฟังเพลงดีๆ เปิดคลื่นนี้นะคุณ สถานีพระพุทธศาสนา ฝากเพลงลอยมาย้ำชาวพุทธสร้างบุญ ธรรมะจะติดตามตัวคุณ ธรรมะจะชี้นำใจคุณ ภิกษุสงฆ์ท่านหนุนไว้ให้คุณมาสาน สถานีที่ล้ำค่า ชี้นำธรรมะเพิ่มปัญญาแตกฉาน สอบถามธรรมะข้อใด เชิญลองถามไถ่เรื่องที่อยากถาม มีธรรมสลับกับเพลงเพราะ มีธรรมสลับกับเพลงเพราะ และดีเจชอละไว้เป็นเพื่อนคุณ สถานีที่ล้ำค่า ชี้นำธรรมมาเพิ่มปัญญาแตกฉาน สอบถามธรรมะข้อใด เชิญลองถามไถ่เรื่องที่อยากถาม มีธรรมสลับกับเพลงเพราะ มีธรรมสลับกับเพลงเพราะ และดีเจชอเลาะไว้เป็นเพื่อนคุณ